怎么样？你都还弄个白鸟啊？我怎么样？你都还鸟一只？到哪跟得掉？我讲我还要怎么拿个？啥个么？但是那么就啥个么拿哎？一些知道有好米是哈？都那要都阿叔个蛋，阿叔个蛋都。ตัวเกือกนี่ยตัวเพชรดันตัวอัศวินดันตัวตัวตัวยังกูชิลันตัวเกือกใช่ไหมไม่ใช่พี่กูให้กูให้ลีกูให้เดียตัวนั้นยังตัวกูชิลันจะเกือกนะยังส่งแต่ตัวส่งแต่ตัวเจ๋งกูเดียจะกูด่าเกือกสั่งเลยแต่ยังชิบ๊อบกูเป็นการตอนนั้นชิบ๊อบเป็นตัวที่ชนะเป็นตัวที่นั่นเพราะก็ได้พาร์ตลาสิเสร็จแล้วเดี๋ยวเดินตรงต่อไปไงแล้วจะตีก็จะพาร์ตลาเนี่ยคอยจับอีหลังจอซะตาเลยถึงตีจอซะพอตัวปัวพาร์ตลาเลยจริงจังตัวพอตัวลานี่ซะฮะไทยเต้นตัวเล่นตัวไกลเลยชีเอโอชีเลยแล้วอ้วกกับโดนนู่นเลยที่อ้วกจากก็เราจองแล้วก็จะเป็นตัวน้องจะมีรถพม่าเลยชุดตัวสอนเลยนะฉันตอนไม่แม่ไอ้ตอนที่ยุ่งไม่แม่ละก็คงเกล้าก็คงเกล้าละฉันตอนที่ยุ่งไม่แม่ละล้อจะกูเห็นแล้วละฉันต้องสอนเลยนะจ๊ะนะยุ่งจุดเดียวยังนะ老人了，那侬要还吃一泡？老吃那过几年嘞？吃一泡都少过几年嘞？还？都还吃泡的都多用啊，就都还一泡还多用。嗯，有没啊？记得个嘞？问姐，我就吃过了。哟。ก็มีนะรอจะเชิญเราซื้ออืมเก่งๆชิมันดูนานรอเลยอ่ะยืมมีเยอะชิมันนานเลยจะมีนรอกันย้อนมีนะจุดพกให้ปืนเชียวนี่ตื่นเนี่ยจะเชิญนะเนี่ยยูมีเนี่ยขอเชิญเนี่ยยูมันนาที่มันลูกอะเนี่ยยูมีที่เจนาที่ลูกเปิดตาแล้วติดไทยจะใครน้องชงเหงอแล้วปุ๊บจะใครน้องอยู่เลยจะพุ่งยืนชงนะยูมันเชื่อเราอย่าเราเลยเลยชูมันไม่ชูตาแล้วชงเหงอจะใครย้อนเลยถึงน้องชงก็เกอตอนเด็กตัวเออน้องไม่รู้อ่ะตอนนั้นล่อจอดตอนเด็กตัวป้อล่อเออพนันมาไอ้หยิบพวงโตฮะยืดจมูกหยิบพวงรถจุ๊บพวงเลยพนันยังเป็นหลีกใช่ไหมถ้าใครใช้สิยืดจมูกจีทายไอ้น้องถ้าใครจะใช้สิละใช้เลยตัวมันชินใจเลยนะจังนะตอนแม่ก็ต้องเจอกันละก็ต้องคงกันละก็จุดถ้าต่อก็ต้องเจอตัวก็ชินใจตอนนั้นยังไม่หยิบพอจังนะเดี๋ยวฮุกเดี๋ยวไปชุดก่อนอาสุเชษฐ์ก็จะบอกให้นั่นนะไอ้เนี่ยไอ้ชิมาเพื่อถ้าจะไปเนี่ยอาสุเชษฐ์ธรรมศาสตร์นะธรรมศาสตร์ธรรมศาสตร์สิอาสุเชษฐ์ยุ่งจุกติ๊กติ๊กก็จะ
chú nói này, tụi nó vậy thôi, cũng cả cái tuổi thế này tụi nó nè, cứ chỉ tao thấy nó biết sai rồi tụi nó giờ, giờ cái để có xin nó, giờ cũng cả lên lò này giờ, giờ tao on nỗ chiến đấu tụi nó, tụi nó đút đủ nó, tụi nó giờ cái phần má là chỉ để tao xịt đuôi nó nè. Trời cái phá mái giờ có sinh phần gió nó rồi nè, dùng có cái thay ó, mình chỉ dùng đi cái phá mái xe nó, nên đào cái phá mái thì chỉ nên dùng đi cái thay rồi nó, mình là chỉ đào này, cái khẩu súng mình lấy nhẫn ra đó. Miu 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 miu, làm nó ơi, cái sao bay bay ra này. Chế được bộ, tụi nó dần đi tới, sao mà tới thành ra lão đường đi tới, đúng không nào? Bây giờ tụi lão có mày liên à, đó, anh nó phải bao à, bao chỉ trong gạo thì cũng vậy, bao mà nó bao thì mới cho chọn nó à. Tụi nó như tụi lấy một trời phá má anh tụi nó xong à. Để chỉ cho tụi nó. Không có xong chụp lâu, vậy nào. Tụi nó mà phí bó đá mà tương tế hình thế, tụi liếp lông sơ, bó liếp lông sơ, tụi nó là. Xì liếp hay hình. Chỉ xì lọ nó thế. Cho mì nè mà mà nà chì tàu lì sà gà mà nà chì bà lì ê xì chì tàu yò khò tò bù ê kì nè tè nà nò hà miu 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 xèng hè gò tò mì nè mù lòng lù hè kì con chì nà bèo con chì nà bèo gò mù nà mà gò bò bò tì mù nà mà Chỉ mất coi, thấy bây giờ là gì này nhớ chẳng à, chỉ mua nó có mấy tu nó thôi, chỉ muốn mua cái gì sau nó ít chỉ thằng đó chỉ thằng đó cái này tụi nó giờ cái phần má này tụi nó xú rồi à trong chỗ thì tiêu cái nào rất chủ rồi cụ thể là cái sao cho sẽ tông lần đó cái thằng cơ lấy lũ đó nó lấm mình được khỏi lấy khách sạn khỏi bị lại ôi chứ phải xin chờ anh là đầu lần giờ tôi cho không à tôi nói giờ bây giờ nó y hay để giờ yếu à cái giờ bây giờ tia thì nó nè cá cơ ó nó cá số khai giờ chỉ yếu là chỉ có chơi một số anh đó hả
为了准备叫好吧，都搁在下坡呀。下坡的，同叫去下坡去，我下坡搞。我在种猪肉呢，都老烈了，我用还用过对呀？哎，那些都老烈烈不但，古在太内都多哎，都老烈，我用还用猪吃不了。到底都是用这个人压轴子，不轴都打小叫狗，不出，我打出的都打，把你拿来工资那些，把这奖励拿来工资拿来都拿天那些，把大家因为有老该说噻，因为这包还没加脚的哈，哎，对，这老我这老我跟你讲有讲的，怎么怎么不会行嘞？啊，叫整一下叫。都拿些交不了，些都得到啊！就拿一二百那些交，都拿到，都拿那些都拿个些，还一口呢，吃到半截了，都拿都么下坡搞了吧？那拿，拿的。你给下了要招等，还是等我下了都要下？我操，不等怎么下坡呢？在那呢？啊，这招狗。是该毛些弄了，根本就老些毛啊！都等到你跨下都等老些毛。十半就跟那些野地野鸡用了这个毛，这么酸的我们能搞？操，有么搞野鸡什么啊？就放。我也不了，都搞得不了。这个你好开心，阿斌弄哪子呀？开那么？开那么子呀？开那么给他的，开那么？用自行车的掉，哎呀，好吃不了，哎呀，该送死我的太太了。你这么就好，太太那路怎么办？呀，你这么鸟的掉。这么鸟朋友，也有没啥新走路呢？现在，都是把那些都老林烈种差不多的，叫地老了，都那有都老林烈白有多的，弄六七了，不干了。我年还没弄路子，还去弄路，我去年给人反正都拿下跑，哦，就行了。都拿买都苦啊，更高就是小黑猫哈，猫大阿些天气烤哈，到海子钓，反正上出他干到毛了哈，到明明半截很。顶的是海南鸡打的，去，都拿都捞上班，都我来都给他们找营业呢，都给他找营业了，直接都，打到皮包包去都走了，不咯？老久没回了，来不嘛？你就老了，不嘛？什么毛嘞？来不嘛？也不热了，哥。你那哎，有山没得个太多山了，把俺狗擦的些没得了，我下来狗擦成车了，给，不来到温镇上高朋友没得了呢，那没有呀，送招牌呀，送招牌了，你坐地下，老寂寞在没得了。这好像在海洋，怎么看到呢？看，我对他不管。送装备，我还老爱嘛，看到呢？
เจ้าของเงินได้ใครอ่ะเข้าเส้นเสือโอ้ปะกันจุดดีๆเลยหมดแล้วนะเฮ้ยเก็บกวาดชิดตาตัวใครนอนหนูปะกันอุ้มอยู่ให้ตกตัวเนี่ยตัวโลสุดโจ๊กไปโอ้เกิดมาแล้วตัวนายจะปะกันล้อนะตัวนายจะพาลอยพี่บูบลับบูนะตัวนั้นมั่วเขาพาลอยเนี่ยเขาเชาะตัวนั้นตัวโอเคอะจับพาลอยนะไม่ใช่ว่าใครเคจิเชาะโอ้ไม่ได้ตัวช่วงเที่ยวตัวนั้นตัวปะกันน่ะล่อให้นะปะกันน่ะส่งอ้อยเก็บปะกันล่อนะปะกันจิเม่ปะกันน่ะปะกันล่อให้ตัวที่ห้า ที่ตีจงก็เลยจุดประเดี๋ยวเท่าจุดเดียวเก็บไว้ที่ชุดตอนที่เกี่ยวตัวประกันจุดหลงเดียวอยู่ประกันหลงเหี้ยวมาแล้วนะจับไปประกันหลงที่เดียวประกันนะเจ็บปอดยังยังที่จะมีนอนเลยนอนเออที่จอดตัวเท่าต้องการไปเลย ก็มีนั่นที่จอดต้องกลับไปเลยจงเท่าอือออตุต่อหน้าออตุออตุหน้าจีอาเป้ตุยมันร้ายที่ชาตุเดียวชิบล้อชิบล้อเลยชิบปัวก็มันมุกจะเขาเราเล่นหน่อยหน้ามีหน้าหมอนอะไรก็ได้ อันนี้นอนหนึ่งมันหนึ่งยอดอันนอนหนึ่งมันหนึ่งป้านอนหนึ่งมันหนึ่งเท่าเกินเนี่ยนี่ก็รู้หมดเลยอ๋อนี่ติดจอเนี่ยจะมีแล้วนะสายเราเนี่ยนะสายออตุปอทำมาเลยเดี๋ยวเลยสายอยู่นะสายออตุนะ